అందరికీ నమస్తే అండి. వెల్కమ్ టు ఎస్ఎంఆర్ ప్రాపర్టీ. ప్రజెంట్ మనం రాజమండ్రి లాలచెరువు జంక్షన్ హైవేలో హౌసింగ్ బోర్డ్ ఆర్చ్ దగ్గర ఉన్నామండి. హౌసింగ్ బోర్డ్ బ్యాక్ సైడ్ ఎగ్జాక్ట్గా హైవే నుంచి 1.2 km డిస్టెన్స్లో రాజేష్ కాలనీ అనే లేఅవుట్లో సౌత్ వెస్ట్ కార్నర్ 75 గజాల ప్లాట్ సేల్కి వచ్చిందండి. రెడీ టు హౌస్ కన్స్ట్రక్షన్, ఇమీడియట్గా హౌస్ కట్టేసుకోవచ్చండి. మంచి మెజర్మెంట్స్ వచ్చిందండి. కార్నర్ ప్లాట్ 22.5 x 30 మెజర్మెంట్స్ 75 గజాలండి. చిన్న హౌస్ కట్టుకుందాం వాళ్ళకి చాలా బాగుంటుంది. ఇమీడియట్గా హౌస్ కట్టేసుకోవచ్చు. హైవే హౌసింగ్ బోర్డ్ ఆర్చ్ దగ్గర నుంచి 1.2 km డిస్టెన్స్లో ఉంటుందండి. ఇది గజం వచ్చి 15,000 రూపాయలు చెప్తున్నారండి. స్క్వేర్ యార్డ్ వచ్చి 15,000 రూపీస్ చెప్తున్నారు. ప్లాట్ చూడడానికి లోపలికి వెళ్ళే ముందు మీకు రూట్ ఒకసారి ఎక్స్ప్లెయిన్ చేస్తాను. ఇలా రైట్కి ఒక 500 మీటర్స్ వెళ్తే లాలచెరువు జంక్షన్కి వెళ్తామండి. ఈ రోడ్ ఇలా స్ట్రైట్గా రాజమండ్రి సిటీలోంచి విజయవాడ మీద నుంచి చెన్నై వెళ్తుందండి. ఇది చెన్నై కోల్కతా నేషనల్ హైవే. ఇది ఎగ్జాక్ట్గా లాలచెరువు దాటి టువర్డ్స్ వైజాగ్కి వచ్చే దారిలో 500 మీటర్స్ వచ్చిన తర్వాత లెఫ్ట్ సైడ్ ఉంటుందండి హౌసింగ్ బోర్డు. ఈ రోడ్ ఇలా స్ట్రైట్గా మనకి వైజాగ్ నుంచి కోల్కతా వెళ్తుందండి. మన లాలచెరువు జంక్షన్ దాటి టువర్డ్స్ వైజాగ్కి వచ్చే దారిలో 500 మీటర్స్ వచ్చిన తర్వాత లెఫ్ట్ సైడ్ హౌసింగ్ బోర్డ్ కాలనీ ఉంటుందండి. మీకు ఆర్చ్ కూడా ఉంటుంది. మీకు ఇక్కడ కనిపిస్తుంది కదండి ఆర్చ్. మన ఈ ఆర్చ్ దగ్గర లెఫ్ట్ టర్న్ తీసుకోవాలండి. మీకు ఇక్కడ కనిపిస్తుంది కదా, ఇది 100 అడుగులు మాస్టర్ ప్లాన్ రోడ్ అండి. ఈ రోడ్లోకి ఎగ్జాక్ట్గా 1.2 km వెళ్తే అక్కడే ఉంటుందండి లేఅవుట్. వీడియోలో కంటిన్యూ అవుతుందండి. లేఅవుట్ దగ్గర తీసుకెళ్ళి ప్లాట్ చూపిస్తాను. మన ప్లాట్ దగ్గరికి వచ్చేసామండి. మీకు ఎదురుగా కనిపిస్తుంది కదా వెబ్ సైట్ ఉంది కదండి, ఇదే ప్లాట్ అండి మనకు సేల్కి వచ్చింది. సౌత్ వెస్ట్ కార్నర్ రాజేష్ కాలనీ లేఅవుట్ అంటారండి దీన్ని. మీకు కనిపిస్తున్న ఈ రోడ్డు వచ్చి వెస్ట్ రోడ్ అండి. మనకు సేల్కి వచ్చిన ప్లాట్కి వెస్ట్ వైపు ఉంది ఈ రోడ్డు. ఇది వచ్చి సౌత్ వైపు ఉన్న రోడ్ అండి, సౌత్ వెస్ట్ కార్నర్. ఇది ప్లాట్ బౌండరీస్ చూసే ముందు మనం వచ్చిన రోడ్డు ఇంకొకసారి చూపిస్తానండి. మీకు కనిపిస్తుంది కానీ ఎదురుగా కనిపిస్తుంది కదా, ఇదే రోడ్లోంచి వచ్చామండి. మన వీడియో ఎక్కడైతే స్టార్ట్ చేస్తామో ఎగ్జాక్ట్గా హైవే హౌసింగ్ బోర్డ్ ఆర్చ్ దగ్గర నుంచి 1.2 km వచ్చామండి. 100 అడుగులు మాస్టర్ ప్లాన్ రోడ్లోంచి మనం స్ట్రైట్గా వస్తే గీతానగర్ లేఅవుట్లోకి వస్తామండి. గీతానగర్ లేఅవుట్ పక్కన ఈ రాజేష్ కాలనీ లేఅవుట్ ఉంటుందండి. నెక్స్ట్ బౌండరీస్ చూద్దాము. ఇదండి మీకు ఇక్కడ రాయి కనిపిస్తుంది కదా, ఇక్కడ నుంచి లోతు 30 అడుగులు అండి. ఇది సౌత్ వైపు అండి. సౌత్ వైపు రోడ్ ఫేసింగ్ వచ్చి 30 అడుగులు అండి. ఇట్లా వెస్ట్ వైపు రోడ్ ఫేసింగ్ వచ్చి 22.5 అడుగులు అండి. మీకు ఇక్కడ రాయి కనిపిస్తుంది కానీ చిన్న పోల్ కనిపిస్తుంది కదా, ఇక్కడ వరకు 22.5 అడుగులు. ఇది వెస్ట్ అండి. ఇక్కడ నుంచి లోతు నార్త్ వైపు వచ్చి 30 అడుగులు అండి. మీకు అక్కడ ఫెన్సింగ్ పోల్ కనిపిస్తుంది కదండి, అక్కడ వరకు 30 అడుగులు. అటు ఈస్ట్ వైపు కూడా 22.5 అండి. మెజర్మెంట్స్ మళ్ళీ చెప్తున్నానండి. ఈస్ట్ వెస్ట్ 22.5 అడుగులు అండి. నార్త్ సౌత్ 30 అడుగులు. 22.5 x 30 అడుగులతో 75 గజాలండి. 75 స్క్వేర్ యార్డ్స్. సౌత్ రోడ్ ఫేసింగ్ వచ్చి 30 అడుగులు ఉంటుందండి. వెస్ట్ రోడ్ ఫేసింగ్ వచ్చి 22.5 అడుగులు. ఇది రెడీ టు హౌస్ కన్స్ట్రక్షన్ అండి. మీరు చుట్టూ చూడొచ్చు, హౌసెస్ కూడా ఉన్నాయి, మీరు చూడొచ్చు. రాజేష్ కాలనీ లేఅవుట్ అంటారండి. వీడియో ఎండ్ చేసే ముందు కంప్లీట్ ఇన్ఫర్మేషన్ మళ్ళీ చెప్తానండి. ఇది రాజేష్ కాలనీ లేఅవుట్లో ఉంది. హౌసింగ్ బోర్డ్ బ్యాక్ సైడ్ ఉంటుందండి. ఎగ్జాక్ట్గా హైవే హౌసింగ్ బోర్డ్ ఆర్చ్ దగ్గర నుంచి 1.2 km డిస్టెన్స్లో ఉంటుందండి. ఇది పంచాయతీ అప్రూవల్ లేఅవుట్. ఇది 22.5 x 30 మెజర్మెంట్స్ 75 గజాలు. సౌత్ వెస్ట్ కార్నర్ అండి. గజం వచ్చి 15,000 రూపాయలు చెప్తున్నారండి. స్క్వేర్ యార్డ్ వచ్చి 15,000 రూపీస్ చెప్తున్నారు. లిటిల్ బిట్ నెగోషియేషన్ ఉందన్నారు. ఎవరికైనా ఈ ప్లాట్ నచ్చి చూడాలంటే స్క్రీన్ మీద డిస్ప్లే అవుతున్న మా నెంబర్కి కాల్ చేయండి. ప్లాట్ చూపిస్తాం, ప్లాట్ ఓనర్ గారితో మాట్లాడిస్తాము. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే మా ఛానల్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ వెరీ మచ్ అండి.